బ్యాంక్ యొక్క మోడ్యూల్ బోర్డు అంటే మదర్ బోర్డు. సో ఇక్కడైతే కనుక ఇక్కడ ఏ ప్రాబ్లం అయితే లేదు, నేను చెక్ చేశాను. మీకు కూడా చూపిస్తాను చూడండి. ఇప్పుడైతే నేను బ్యాటరీ కూడా తీసేసి మొత్తం మీకు పిన్ టు పిన్ అయితే చూపిస్తాను, ఒకసారి చూడండి. నాకు ఇంకో ఐడియా వచ్చిందనమాట. ఒకవేళ కనుక ఈ పని చేయకపోతే ఈ మదర్ బోర్డ్ ప్లేస్లో ఇంకొక మదర్ బోర్డ్ అనేది ప్లేస్ చేసి ఆ బ్యాటరీ అసలు వర్క్ అవుతుంది లేదో చెక్ చేద్దామని. సో ఇక్కడైతే మీరు చూశారు కదా, ఇక్కడ నేనైతే బ్యాటరీ అయితే తీసేసాను. ఇక్కడ మీకు చూపిస్తాను చూడండి బోర్డు. సో ఇక్కడ బోర్డు చూస్తే ప్రతి ఒక్క పిన్ కూడా అలాగే ఉందన్నమాట. సోల్డరింగ్ కూడా ఊడిపోలేదు. కొన్నిసార్లు అన్నీ బాగున్నా బ్యాటరీ అనేది డ్యామేజ్ అయింది.